เสร็จเรียบร้อยแล้ว กับสบายดีเบิดสู่สู่คน สบายดีตอนสวยๆ แล้วกันเนาะพี่น้องเนาะ สองเฒ่าพากันเฮ็ดอันนี้พี่น้อง แต่รู้สึกว่าทางนี้จะต่ำแฮงอยู่เด้เนาะพี่น้อง เออ เบิ่งๆ เดี๋ยวบ่าวเอื้อสิทอนๆ จักหน่อยแล้วสิปรับพี่น้อง มันสิได้บ่ หรือแนวใดเนาะ รู้สึกว่าข้างทางนี้มันจะต่ำแฮงอันเนี้ย ทุกคน ลองสังเกตเบิ่ง เห็นบ่นะ ปรับระดับบ่ได้พี่น้อง เออ เฮ้ย เฮ้ย แจ้นี่นะต่ำแฮงๆ ได้ ยามันบ่ เฮ็ดได้ซะ นี่มาอันสิยกหลักขึ้นดู นี่ยกหลักอันนี้ขึ้น เอ้า เร่งใหม่เลยพี่น้อง เออ สิยกขึ้นจักหน่อย สิคือๆ เนาะทุกคน สวยแหละ สองเฒ่ายังบ่ได้ไปไสอยู่ เด้ ทางนี้ก็สิค่อยแหน่จักหน่อยเนาะพี่น้อง ก็น่าจะโอเคอยู่ เดี๋ยวเราสิเปิดน้ำเข้า ก็สิหอบนี่เด้อพี่น้อง เราจะรดน้ำให้อันนี้มันจะได้ไม่ยุบไม่อะไรเนาะ รดน้ำก่อน เสาเสามันจะได้แน่นหนา อันนี้เฮาสิเฮ็ดบ่อเลี้ยงปลา บ่อเลี้ยงปลาหมอนะคะทุกคน สั่งปลาหมอมาแล้วเนาะ แต่ว่ายังบ่ได้มาดอกพี่น้อง แต่เฮาก็เตรียมการไว้ก่อนเนาะทุกคน ป๊าด เพื่อมันสิเต็ม เหงื่อก็ได้ ฮ้อน เหงื่อแตก เหงื่อแตนพี่น้อง เดี๋ยวเฮาก็สิเปิดใส่ บ่ทันได้เปิดหลายดอกพี่น้อง เปิดแบบว่าบ่ให้อันผ้ายางมันโดนแดดหลายหั้นเด้ทุกคน มันจะได้บ่ฮ้อนบ่หยังเนาะพี่น้อง มันจะได้บ่ อันนี้เขาเรียกว่าอิหยังก็ ตากแดดหลายมันก็เหี่ยว มันก็อาจอิหยังหั้นนะ จะแม่นว่าบ่เป็นเด้ บ่อนี่ก็มูลค่าอยู่ประมาณ 500-600 อ่ะ 600 เนาะพี่น้อง แต่ก็น่าสิใช้ได้นานอยู่พี่น้อง เพราะว่าเห็นอันของอันพ่อบ้านไพวันนั่นเพิ่นใช้มา 2 ปีแล้ว แต่ว่าตัวบ่าวเอื้อซื้อมาแต่ไทยน่ะ 360 บาทนะ ใช้ได้ปีเดียวพี่น้อง ขาดก่อน เนื่องจากว่าสองเฒ่าเฮ็ดคอกบ่ดี เออ บองไว้บ่ดีเนาะพี่น้อง มันก็เลยขาดนะฮะ เออ ก็เลยรอบนี้ก็เลยสั่งมาแต่ทางลาวเนาะ เขาเจ้าก็เฮ็ดโอเคอยู่พี่น้อง แต่ว่าเฮาก็เฮ็ดคอกดีเนาะ เออ เฮาก็เฮ็ดคอกดีกว่าเก่านะ นี่ เอาเบิ่งใหม่เนาะพี่น้อง คือว่ากะ เออ คือสิแน่นหนาอยู่จักหน่อยพี่น้อง นี่ดิ ไม้ เฮาได้ไม้มาเฮ็ดคักพี่น้องรอบนี้ แล้วข้างทางนี้ก็บองไว้คักแน่ เรียบร้อย ทางนี้เนาะ เหลือแต่ส่วนตัวนี้น้อยหนึ่ง บ่ดีปานใด ข้างทางนี้ก็บองไว้คักแน่ โอ้ พี่น้อง ได้ไม้รอบนี้ แต่ว่าข้างตัวนี้เป็นไม้ไผ่นำ ก็น่าจะอยู่อยู่นะพี่น้อง เดี๋ยวจั่งสิหามาเสริมอีก หาหลักหาหยังมาใส่ตื่มเนาะพี่น้อง ฟังเบิ่งก่อน เอาไม้ใส่จักหน่อย บ่อยากอันนั้นปานใด เดี๋ยวเปิดน้ำใส่ก่อนพี่น้อง ไปหาอาบน้ำอาบในกินข้าวนำบ่าวน้ำก่อน บ่ฮู้ว่าเพิ่นเฮ็ดกับข้าวอิหยังเนาะ จั่งมาเบิ่งอีกทีหนึ่ง เป็นไดเท้า เริ่มคือเริ่มหยังแล้วบ่ อันดับแรกฉันต้องไปเอาแหนแดงมาปล่อยก่อน โอ้ แหนแดงเลยสะ นำปลาในเขต มื้อนี้จักสิพากันไปทางใดพี่น้อง ฟังเบิ่งสถานการณ์อะไรยังไง แต่ก็พากันเฮ็ดอันคอกอันนี้ก็แต่เช้า เอาขี้งัวได้ใส่มาลง โอ้ย บ่อึดดอก ไปหาซื้อเอาสอบหนึ่งสองสอบ พากันอันเฮ็ดคอกนี่ ตะอึตะแอะอยู่แต่เดิกๆ พู้นพี่น้อง ตั้งแต่ 6 7 โมง เฮาก็สิแล้ว สบายดีเด้อพี่น้อง ก็สิอยู่ใกล้อันกกกล้วยแหน่จักหน่อยพี่น้อง มันจะได้เย็น จะได้ชุ่มแหน่เนาะพี่น้อง เวลาเฮาเปลี่ยนน้ำเปลี่ยนหยัง เฮาก็สิเป่งไปทางอันกกกล้วยกกหยัง เออ คันมันสิไปหายได้ แต่ว่ากว่าสิได้อันพื้นที่ตรงนี้มาก็บ่เป็นของง่ายพี่น้อง ถมเดิ่นตั้ง 2 มื้อ จั่งได้ส่ำนี้ เออ กว่าสิถมเดิ่นได้ ไม่ใช่เรื่องง่าย ทุกคนดินมาแต่หนองพู้น ผักหญ้าคายูกับแป้นๆ แหน่จักหน่อยพี่น้อง เจ้าคือบ่ไว้อยู่ฮ่มบ่เฮ้ย ไอ้กระซุ่มเจ้านะ นี่ นี่จะเอาไว้เขาเป็ดเขาไก่ เอาเข้าไปไว้ให้มันแล้วซะ คันสิไว้ก็ มันหนักหอบปะ มันเข้าบ่ได้ มันตากแดดแล้วเขายังมันดอก เปิดน้ำใส่พี่น้อง รอปลาบาดนี้ ปลาเรายังไม่มา มันต่ำลงเลย หึ ที่ดิน อันใด ขี้ดินจมโจอยู่นะ ค่อยเด้อ โอ้ย เมนกระโดด เนี่ยเขาก็ว่าเขากวาดดีอยู่เฮ้ย บ่ขอขาดย้อนดอก เปิดน้ำใส่แล้ว มันก็จะได้เย็นๆ แต่ว่าทางนี้เนี่ย นักน้ำนี่จักหน่อยพี่น้อง ทางนี้น้ำจะเลิกทางนี้เนาะ เว้าง่ายๆ กะ ทางบ่อน้ำนี่น้ำจะตื้น เดี๋ยวเฮาก็สิไปเอาพวกแหนแดงแหนหยังมาใส่เนาะ เออ มันเป็นผมมัดปล่อยปลา สั่งปลาเค็งเขาเจ้า จักสิได้บ่ได้ คันบ่ได้ก็สิให้ป้าบัวสั่งอัน สั่งปลานะเฮ้ย เพียง ปลาตะเพียนมาลงเนาะพี่น้อง ลงหลายๆ แล้วเฮาก็เกือหัวอาหารเอา จักสิลุบหรือสิได้ ก็จั่งว่ากันอีกเทื่อนึง มันก็ต้องได้แหละเนาะพี่น้อง แต่ว่าปลาเค็งน่ะ บ่าวเอื้อบ่ได้จดรายละเอียดไว้ คือเกือหัวอาหารสอบหนึ่งบ่เฮ้ย เนาะ แต่ว่า โอ้ย ซื้อมาหันกับเบิด 3 กิโล แต่กะขายก็ได้อยู่พี่น้องเนาะ แต่ว่าหัวอาหารตัวนี้บ่อ้วนเนาะเฮ้ย ต้องเอาตัวซีพีเนาะ เอาซีพี เป็นการทดลองปีแล้วนี่ แต่ปีนี้กะถามว่าทดลองบ่ กะบ่ อันบ่อใหม่เนาะพี่น้อง สั่งบ่อใหม่ กะเลี้ยงส่ำเก่า เออ เพราะว่าเฮาบ่มีเงินซื้อกระชัง เฮาบ่มีพื้นที่ โอ้ จะได้เป็นพันเป็นหมื่นก็ได้นะ โอ้ อย่าเวอร์ พันสองพัน ขอลง 500 โตเนาะพี่น้อง ลง 500 โต ต้องสั่งมาพันโต ปาด มันก็หลายโพด เอ้า อันนี้แหละคลองใส่ไก่เฮา เอฟซีบอกว่าอยากให้บ่าวเอื้อบ่าวน้ำขุดคลองใส่ไก่ โอ้ มันคือสิบ่ได้ขุดดอกพี่ๆ เนาะ ส่วนถ้าจะเลี้ยงจริงๆ ก็น่าจะเป็นกระชังบกจั่งซี้เนาะทุกคน เพราะว่าเฮาบ่มีหนอง ไปบ้านเฮาบ่ เฮาสิสร้างเฮ็ดกับเอาไม้จักสองอัน เออ บ่มีพื้นที่เฮ้ย บ่มีพื้นที่ เอาต้องขอหน่อไม้ มันเกาะหน่อไม้กับเฮือนครัว กดลงก่อนบ่นี่ อ่ะ บ่ แค่นั้น ต้องเฮ็ดหม่องปลดข้างหนึ่งนะ น้ำมันจะได้แห้ง จะเอาลวดมามัดไว้ติเฮ้ย ใช่ละลวดนะ เขาไว้ใช่ละ เขาเอาไปแล้วบ่ เขาเอาไปแล้ว เปิดแต่เฮิงแล้วยังบ่ได้ท่องว่าจะเต็ม หลายเติบพี่น้อง ใช้เวลาเป็นหลายชั่วโมงในการกว่าจะเต็มเนาะ แต่ว่าเฮาก็เปิดบ่ได้ ถึงขนาดว่าใส่เต็มคักดอกพี่น้อง เปิดใส่พอมันบ่ฮ้อนเนาะ เออ ให้มันอยู่ในนี่ มันก็น่าจะโอเคอยู่ บ่ค่อยโดนแดดปานใดเนาะ แต่ก็เดี๋ยวเฮาได้ผ้าสแลมซะก่อนพี่น้อง เฮาจังสิมามุงเนาะ บ่นำเพิ่นไปหากินข้าวแล้ว บ่เอื้อว่าอยากไปหากินเพ้อปลาบัว คืออยากกินเพ้อปลาบัวเนาะพี่น้อง ถ้าซื้ออันปลาเค็งซอยนี่เด้อพี่น้องเนาะ ปลาเค็งกะ ลูกมันกะโตละ 2 บาทแล้วพี่น้อง หัวอาหารอีก บ่รู้ว่าสิขายเท่าใดพี่น้อง เพราะว่าปกติตอนนั้นบ่เอื้อขายนะโลหนึ่ง 150 บาทเนาะพี่น้อง เพราะว่าบ้านเฮาก็คือบ่ค่อยมีเด้ ปลาเค็งธรรมดานะขาย 100 หรือ 120 เนาะพี่น้อง แต่ว่าอันนี้เป็นปลาเค็งใหญ่ เฮาก็เลยขายราคา 150 150 ก็บ่พอกันพี่น้อง ปลาเค็ง 150 นะมีแต่ตัวแม่ไข่ ลูกค้าบ่เอื้อนะโทรมาแซวๆ ว่าอยากได้ปลาเค็งใหญ่ไปปิ้งวะเนาะ จนปลาหมดแล้ว เพิ่นก็ยังโทรมาพี่น้อง ว่าเห็นอันรูปเก่าที่มันอันบ่เอื้อโพสต์ลงไปแล้วมันเด้งขึ้นมาแล้ว เพิ่นว่าอยากกินปลาเค็งใหญ่ที่เธอเลี้ยงว่าซั่นเนาะพี่น้อง ก็เลยว่าโอ้ย มันเบิดแล้วเนาะพี่น้อง บ่เอื้อก็เลี้ยงบ่หลาย เออ เลี้ยงบ่หลายกะ มันกะ จักสิว่าจั่งใดเนาะพี่น้อง มันกะผลตอบรับจากลูกค้าบ่เอื้อก็โอเคอยู่เนาะพี่น้อง ในการขายปลาก็ได้เนาะ เออ แต่ว่ารอบนี้บ่เอื้อลงอีก 500 โต รอบก่อนนะบ่เอื้อลงแค่สองถุงพี่น้องเนาะ ซึ่งมันน้อยบ่ กะน้อยอยู่ กะซังเฮากะน้อยกว่า เออ บ่ใหญ่ส่ำนี้หั้นนะ กะซังตัวเก่าทีนี้ เพราะว่าตัวนี้มันขาดพี่น้อง พอมันขาดแล้วก็บ่ได้เฮ็ดหยังเนาะ มีแต่เฮาสิตัดออก บ่าวน้ำเพิ่นว่าสิไว้เฮ็ดเป็นคอกเป็ดน้อย เพิ่นว่าเนาะ แต่เพิ่นก็บ่ทันได้เฮ็ดได้หยังดอก เพราะว่าเขาเจ้าเย็บจั่งซี้เด้พี่น้อง เขาเจ้าเย็บอ้อมไปด้านนี้เนาะ เพิ่นว่าเฮ็ดคอกเป็ดน้อยก็น่าจะโอเค แต่ว่าตัวนี้ก็น่าจะดีอยู่นะพี่น้อง เพราะว่าผ้าดำนี่มันหนากว่า คันแม่นได้แบบอันบักหนาๆ นะ แฮ่งก็สิคักพี่น้อง อยากได้อยู่ จักสิหาซื้อในไสได้เนาะ แบบผ้ายางหนาๆ ดำๆ ทึบๆ น่ะ แต่ว่าอันนี้ก็หนาในระดับหนึ่งอยู่ แต่ก็บ่หนาเท่าที่สมควรนะฮะทุกคน หนากว่าตัวนี้อยู่ นี่ตัวนี้บางๆ นี่ นี่บ่นี่ มันเป็นคล้ายๆ กับตัวนี้เป็นผ้า เอ้ย เป็นถุงพลาสติกเนาะ แต่ตัวนี้ก็จะเหนียวอยู่พี่น้อง แต่ก็บ่ปานใดเนาะ ตัวนี้ก็หนากว่าอยู่ จะเปิดให้มันน้ำมันสีเต็มๆ จักหน่อย เบิ่งว่าจั่งสิปิดเนาะพี่น้อง เออ รอบนี้ทำโอเคอยู่นะ เนาะ ดี เดี๋ยวมันก็ไหลออกมา พอน้ำมันไหลมันก็สิ ผ้ายางมันก็สิมาดันถึกไม้เนาะพี่น้อง มันก็บ่หนักปานใดเนาะ ปล่อยน้ำใส่แล้ว โอ้ย อยากได้ปลาได้มาไวๆ เถอะทอน สั่งปลาไปหลายมื้อแล้วพี่น้อง เกือบๆ อาทิตย์ละ เพราะว่าปลาช่วงนี้ก็หายาก เพิ่นว่า ยากจั่งใดวะติ ช่วงนี้เป็นช่วงลูกปลาอึด ลูกปลาบ่ค่อยหลาย เพิ่นว่าเนาะ เฮาก็เลยว่าเตรียมการไว้รอ ถ้าสมมุติว่า เออ เพิ่นโทรมาว่าลูกปลาบ่ได้เด้อ เฮาก็สิหาปลาตัวอื่นมาลงเนาะพี่น้อง ลองเลี้ยงเบิ่ง ลองเลี้ยงขายเบิ่งพี่น้อง มันสิเป็นแนวใดเนาะ เพราะว่าปลาอย่างอื่นเนาะ อย่างเช่นปลาที่เฮาปล่อยในหนองน่ะ คือกิโลละ 100 จั่งซี้นะพี่น้องเนาะ กิโลหนึ่ง 100 บาทเนาะ แต่ว่าปลาเค็งก็มูลค่าก็สิแพงแน่ แต่ว่าบ่าวน้ำน่ะเพิ่นอยากเลี้ยงปลาอีหยังคือของพลานะ แต่มันก็สิเลี้ยงก็ โอ้ ยากเนาะพี่น้อง หลายอย่างหลายแนว แพงหลายก็ชาวบ้านเฮาก็บ่ซื้อ แต่ว่าบ่าวเอื้อน่ะมักปลาเค็งพี่น้อง มักแนวใดวะติ มัก เอามาปิ้งทาเกลือ หรือว่าเอาเกลืออบแล้วก็ปิ้งเนาะ กินกับตำบักถั่วบ่ อิหยังประมาณนี้เนาะพี่น้อง ปลาเข็งใหญ่นะ คน คลิปนี้อำลาพาจากในการเฮ็ดบ่อก็คือสำเร็จเป็นที่เรียบร้อย ไว้ส่ำนี้ก่อนละกัน จั่งคอยติดตามคลิปหน้าเด้อพี่น้อง สองเฒ่าก็พากันหมกขมุกมุ่นอยู่นี่ แต่เช้าจนเกือบเพลนะฮะทุกคน ไปหากินเพลินนำป้าบัวซะก่อน อะไรยังไงเนาะ